తీసుకోవాలని చెప్తా ఉన్నాము. మరి ఒక పక్క తూకంలో తేడా చూపుతూ మరి అక్కడ మిల్లుల వద్ద తూకం మళ్ళీ అక్కడ తగ్గించడము, ఇది ఎవరు అధికారులు కానీ సంబంధించిన ఐకేపీ సెంటర్ నిర్వాహకులు కానీ ఎలాంటి ప్రశ్నలకు జవాబులు ఇవ్వడం లేదు. దీనితో పాటు ప్రభుత్వం కూడా ఈ మిల్లర్లు ఎందుకు వ్యవహరిస్తున్నారు, తక్కువ కావాలని ఎందుకు పోరాటం చేస్తున్నారు అనేది కూడా దృష్టి సారించి నిర్ణయం తీసుకోవాలి. ఇప్పటికి కూడా ఒక పక్క రైతాంగాలు నష్టపోతున్నారు, మరి దాంతోపాటు ప్యారలల్గా గత 4 సీజన్లు కూడా మిల్లింగ్ పైసలు కూడా విడుదల చేయలేకపోయింది. మరి మొన్నటికి మొన్న ప్రతిపక్షాలు మిల్లర్ను విమర్శిస్తున్నారని మరి జిల్లా మిల్లర్స్ అసోసియేషన్ ప్రెసిడెంట్ గారు మాట్లాడడం జరిగింది. నేను ఈ వేదిక నుంచి వారికి ఒక విజ్ఞప్తి చేస్తూ ఉన్నాను. నిజంగా మీరు మిల్లర్ల అసోసియేషన్ జిల్లా అధ్యక్షులు అయితే గత 4 సీజన్స్ మిల్లింగ్ పైసలు ప్రభుత్వం ఎందుకు ఇవ్వాలని ఒక స్టేట్మెంట్ కానీ ఒక ప్రకటన కానీ విడుదల చేసినాకనే ప్రతిపక్ష నాయకుల గురించి మాట్లాడాలని ఈ వేదిక నుంచి తెలియజేస్తూ ఉన్నాం.